네? 사람이 진짜 많아. 죄송해. 강아지도 있어. 와, 여행 온 것 같다 진짜. 여기에 이렇게 당나귀가 있는 이유는 이 섬은 자동차가 다니질 않아서 이렇게 마을 당나귀들이 운송 수단의 역할 중에 하나라고 합니다. 약간 산토리니 느낌 살짝도 있긴 한데 지금 한 10시 반 정도 돼가고 배가 너무 고파가지고 숙소에 짐을 넣으러 가기 전에 밥을 먼저 먹으러 왔어요. 날씨가 아주 끝내준다. 끝내줘. 탈 것 같아 금방. 아 너무 좋다. 세상에. 아침 시킨 게 왔는데 이거는 그릭 요거트에 월넛 너츠랑 그 다음에 꿀 들어간 거 플레인 오믈렛 그리고 이거는 토스트 윗 햄앤치즈입니다. 그리고 프레도 카푸치노 맛있겠다. 잘 먹겠습니다. 저기 스커트도 진짜 맛있어서 그리고 다른 유럽과는 다르게 아이스 커피를 마신다는 점이 너무 좋은 것 같아. 맛있어. 맛있다. 그 보통 우리가 생각하는 오믈렛은 안에 이렇게 막 토핑 들어가고 토핑이 안 들어가도 약간 이렇게 덮여있는 거 생각하는데 여기 그리스는 이렇게 반듯하게 얇게 하는 걸 오믈렛이라고 하는 것 같더라고요. 여기가 오늘 제가 하루 묵을 숙소입니다. 자연한 게 너무 멋있어 보여요. 나무 큰 것 봐. 아리스! Hello, 아리스! 아리스! 호피! 아리스! 아리스라고 하네요. 길도 너무 예쁘고 날씨는 이제 덥다 좋다 못해 이제 뜨거워지고 있고요. 네. 진짜 너무 예쁘지 않나요? 제가 이 섬에 오겠다고 결정한 이유 중에 하나가 여기가 이렇게 고양이 섬이라고 불릴 정도로 고양이가 엄청 많대요. 그래서 여기로 오게 된 이유 중에 하나입니다. 너무 귀여워. 어떡해. 귀여워. 아까. 아까 날 이거 한번 보여주세요. 안녕. 아이고 말랐어요. 아이고 보여줘. 이렇게 뭐를 붙이고 다니세요? 아이 귀여워라. 안녕. 저기요? 살아 계신 거죠? 안녕. 아이 귀여워. 그리스 와서 맥주 진짜 많이 마시던 것 같아.
아, 너무 시원하다. 날씨가 너무 더워가지고 너무 지쳐요 지금. 날씨가 진짜 더워가지고 지금 완전 기진맥진하면서 올라왔는데 막상 올라오니까 너무 예쁜 것 같아요. 전시회장 마냥 이렇게 그림 전시를 볼 수가 있습니다. 너무 신기한 게 분명히 페인팅인데 자수가 이렇게 들어가 있어요. 이것도 자유로 티켓 안에 이 아까 본 박물관이랑 여기 테티스 홈앤 스튜디오까지 포함이 되어 있어서 네, 가보겠습니다. 섬이라 더 더운 것 같고 지금 정신이 몽롱하고 졸릴 정도로 더워요. 여기 또 있네. 방금 봤는데 이 아이는 한쪽 눈이 없어요. 불쌍해. 양글양글. 날씨가 더우니까 고양이들 다 축 처져 있어요. 어떻게 검은 고양이만 여기 네 마리가 있냐? 안녕, 언니, 누나? 언니 간다. 응? 지금 사람들 저렇게 앉아있는 데가 제가 가려는데 역시 사람들 얼로 꽉 차있네요. 아마 배드 잡기 힘들 것 같아요. 어떡해. 빨리 올걸. 바다가 너무 색깔이 맑아가지고 너무너무 예뻐요. 야, 물이 너무 맑다. 세상에. 그렇지 않게 타월을 하나 샀어요. 누우고 수영복 입고 눕고 싶은데 물 묻은 채로 누우려면 이런 타월이 필요할 것 같아가지고 타월을 하나 샀습니다.
확실히 이제 해질 때 되니까 물이 더 차가워요. 아까는 그래도 해가 쨍쨍해서 들어갔는데 지금은 못 들어갈 것 같아요. 맛있다. 옆 테이블에 계신 부부가 이태리에서 오셨는데 그 사랑의 불시착을 보셨대요. 네, 재밌게 보셨다고 그래서 아, 듣기 반가운 소리죠? 저 일본이랑은 가보셨는데 한국은 아직 안 가보셨다고 그래서 제가 코로나 조금 괜찮아지면 가보시면 좋을 것 같다고. 스윗 하십니다. 스윗 문어가 먼저 나왔습니다. 이거 진짜 먹고 싶었는데 먹어야겠어요. 오늘은 맛있겠다. 맛있다. 이런 파스타고 이게 그 새우 같은 거. 신기하다. 이거를 사탕처럼 빨아 먹어야 되고 마지막에 이 물을 마시면 된다고 하는데 그리스 디저트라고 합니다. 신기하다, 신기해. 주신 디저트를 한번 먹어보겠습니다. 카라멜 같은 거를 10분을 한 것 같아요. 돼지. 미안해, 먹을 게 없어. 하지만 I can pay you. 숙소 바로 근처에서 밥을 먹어가지고 숙소까지 한 이제 1분이면 걸어갈 수 있어요. 이 늦은 시간에 저녁을 먹을 줄이야. 안 먹자니 걱정
새벽에 배고파서 깰 것 같고. 네, 그래서 먹었는데 너무너무 예쁘다. 미안해, 먹을 게 없어.